నమస్కారం. నేను మీ బద్రి. ఈ ఛానల్ ద్వారా మీకు పక్షులు మరియు జంతువులు, వాటి రూపురేఖలు మరియు దాని పూర్తి వివరాల గురించి మేము ఈ ఛానల్ ద్వారా తెలియజేయబోతున్నాం. హాయ్ ఫ్రెండ్స్, నేను మీ బద్రి. ఈరోజు మనం జీవాల మేతలో అతి ప్రాముఖ్యమైన ఎడ్జ్ లూసర్న్ గురించి తెలుసుకోబోతున్నాం. దీన్నే వాడుక భాషలో దశరథ గడ్డి అని కూడా అంటారు. ముందుగా మనం ఎడ్జ్ లూసర్న్లో రకాలు తెలుసుకుందాం. అది RL88, RL52, ఆనంద్ 2. శీతాకాలంలో ఎడ్జ్ లూసర్న్ దిగుబడి ఎక్కువగా ఉంటుంది. అలాగే వీటికి సాగుకి అనుకూలమైన భూములు, నల్లరేగడి భూములు, ఒండ్రు భూములు మరియు ఆరు తడిలో కూడా వేసుకోవచ్చును. ఇందులో గల పోషకాలు కాల్షియం, భాస్పరస్, ఐరన్ కలవు. అలాగే వీటిలో ఏ మరియు ఈ విటమిన్లు కూడా ఉండును. అలాగే ఇవి సులభంగా జీర్ణమవుతాయి. వీటిలో అధికంగా ప్రోటీన్స్ ఉంటాయి. వీటిలో గల ప్రోటీన్స్ 16% ఉంటుంది. అలాగే క్యాలరీస్ 60% ఉంటుంది. ఈ ఎడ్జ్ లూసర్న్ని ఎకరానికి 8 నుంచి 10 కిలోల విత్తనాలు విత్తుకోవాలి. మనం ఇప్పుడు సాగు చేయే పద్ధతిని తెలుసుకుందాం. ముందుగా పొలాన్ని 2 సార్లు కలియదున్నాలి. అలాగే వీటి సాలుకి మధ్య దూరం 20 సెంటీమీటర్లుగా ఉండాలి. అలాగే వీటి మళ్ళను తయారు చేసుకునేటప్పుడు 5x20 అడుగులలో వీటిని తయారు చేసుకోవాలి. వీటికి కావాల్సిన ఎరువులు తెలుసుకుందాం. 8 కిలోల ఫాస్ఫేట్, 15 కిలోల యూరియా, 20 కిలోల పొటాష్ వేయాలి. అలాగే 10 బండ్ల ఎరువును వేయాలి. ఈ ఎరువును వేసిన తర్వాత సంవత్సరానికి 4 నుంచి 5 బండ్ల ఎరువును వేయాలి. ఈ ఎడ్జ్ లూసర్న్ వేసిన తర్వాత ముందుగా 10 నుంచి 15 రోజులకు ఒకసారి, ఆ తర్వాత 25 రోజులకు ఒకసారి నీటి తడి ఉండాలి. అలాగే ఈ మళ్ళల్లో నీటి నిల్వ ఉండకుండా చూసుకోవాలి. ఈ ఎడ్జ్ లూసర్న్కి మొదటి కోత సమయం 60 రోజులకు, ఆ తర్వాత 30 రోజులకు. ఇది సంవత్సరానికి 25 నుంచి 30 మెట్రిక్ టన్నుల దిగుమతి వస్తుంది.
ఈ ఎడ్యులూషన్ నీటి ఎద్దడికి తట్టుకొని 2 నుంచి 3 సంవత్సరాల వరకు ఎలాంటి వాతావరణంలో అయినా ఉండగలదు. అలాగే వీటిని బత్తాయి తోటలో లేదా మామిడి తోటలో మనం అంతర పంటగా మధ్యలో వేసుకోవచ్చును. ఈ ఎడ్యులూషన్లో బంగారు తీగ సమస్య లేకుండా రైజోబియం కల్చర్ కలపాలి. అలాగే బెల్లం నీళ్ళను కూడా కలపాలి. ఇవి కాకుండా ఇంతకుముందు సాగు చేసిన ఎడ్యులూషన్లో గల మట్టిని తీసుకువచ్చి ఇప్పుడు గల ఎడ్యులూషన్ దానిలో మనం మట్టిని వేయాలి. అలా వేయడం వల్ల ఈ బంగారు తీగ సమస్య అనేది పోతుంది. మొదటిసారి ఇలా చేసినప్పుడు ఈ సమస్య వస్తుంది, తర్వాతి నుంచి ఈ సమస్య అనేది రాదు. ఈ ఎడ్యులూషన్ని పూత దశ కన్నా ముందే కోసి జీవాలకు మేపాలి. అలాగే వీటిని ఎండుగడ్డిగా తయారు చేసుకొని ఇతర కాలాలలో మేత సమస్య లేకుండా వాడుకోవచ్చును. మనం ఇది జీవాలకు వేసినప్పుడు తక్కువ మోతాదులో వేయాలి. ఇలా ఎక్కువగా వేయటం వల్ల వాటికి బ్లోట్ అనగా కడుపు పోవడం వంటి సమస్యలు వచ్చి జీవాలు మరణించే అవకాశం ఉంది.